สวัสดีครับผม สวัส สวัสดีค่ะ วันนี้จะพาสาวอีสานมาอย่างก็สาวอีสาน ไปกินร้านข้างทาง ไปกินร้านข้างทาง โอ๊ย เมื่อย มันเป็นร้านรถมาสาวอีสานเนาะ ร้านรถเพิ่นมาตั้งข้างทางนะ เพราะว่าพี่ๆน้องๆก็อยากกิน บางคนก็ว่า มันมีขายอย่างนี้ เห็นในซีรีส์สินะ ฮอบ่สาวอีสาน ฮะ ฮอบ่ นั่งนี่ละ นั่งนี่ละ นั่งนี่เลย นี่ ก็ขายเหมือนเก่าแหละสาวอีสาน มีโกเด้ง เนี่ยเทล นี่ครับ ไอ้กินอะไร ฮะ ไอ้กินฮะ ซื้อฮอไปเดี๋ยวหุ่นซุนเดนี่ แล้วอยู่นี่จะกินหยัง อยู่นี่จะกินหยัง กิน กินข้าวจ้ะ ตอกนะ ทานแล้วบ่หรอ 순대 어떻게? 3,000원 돼요? 아, 그냥 3,000원 주세요. 드실 거예요? 네, 그냥 여기 먹어요. 이거 떡 어떻게 해요, 사모님? 여기요? 기름? 네. 저 얼마예요? 500원. 네, 하나요. 어, 두 개. 두 개요. 네. 아. 웬일이? ต๊อกเชียงใหม่เอามาทอดจ้ะ ผมมีหลายอย่างนี่จ้ะสาว มีหลายอย่าง มี อันนี้โฮเด้ง โฮเด้ง กับปลาเส้นบ้านเฮา อันนี้ นะจ๊ะ หัวเนาะ อันนี้ก็เป็น กุ้งชุบแป้งทอด เป็นกุ้งชุบแป้งทอด ปลาหมึกชุบแป้งทอด ปลาหมึก มันฝรั่งชุบแป้งทอด แล้วก็ต๊อกกี้ นั่งมึงไหนมึงนี่กะ นั่งเว้ย ถ้าเป็นซูเดะนี่ก็จะเป็นเครื่องในหมูสาวอีสาน คือเครื่องในหมูแหละ นี่ครับ เป็นเครื่องในหมู แล่น แม่ บ่าวเหนือสาวอีสานกินให้เบิ่งจ้ะ เพราะว่ามีพี่คนหนึ่งเพิ่นมาเบิ่งคลิปบ่าวเหนือสาวอีสาน แล้วพี่เพิ่นว่า โอ้ย มาแนะนำได้จังได๋ คลิปอันไปกินวันนี้แค่อ้วก คาวกับคาว บ่เห็นจะอร่อยอย่างที่พูดเลย ว่าซั่น มันอยู่ที่คนชอบ อยู่ที่คนชอบ แล้วก็อยู่ที่ร้านเฮ็ดสะอาดบ่สะอาด แล้วก็สองก็อยู่ที่เขากินน่ะยังได้บ่นะ ยังบางคนบ่กินปลาไหล บ่กินเยี่ยน อย่างสาวอีสานนี่ก็บ่กินปลาไหล สาวอีสานก็บอกบ่แซ่บเลยจ้ะ บ่กล้ากิน แต่บ่าวเหนือน่ะมักจ้ะ บางคนบ่กินเนื้อดิบ บางคนบ่กินเนื้อวัวจังซี่นะ บางคนบ่กินปลาที่มีเกล็ด กินแต่ปลาทะเล บางคนบ่กินปลานะครับ พี่เพิ่นว่า บางคนกินปลาดุก เห็นบอกในคลิป เห็นว่าอร่อย พอไปกินแทบอ้วกเลยว่าซั่น มันอยู่ที่คนชอบครับ อยู่ที่คนชอบอีกอย่างหนึ่ง อย่าดิ้น คนบ่เหมือนกันเนาะ แม่นบ่ล่ะ มี 3,000 3,000 วอน เป็นเงินไทยก็ประมาณ 80 บาท 80 บาท นี่ เอาละ เอาละ เอา สาวอีสานจ่ายเพิ่นก่อน เดี๋ยวไปจ่าย จ่ายเพิ่นก่อน ได้กินก่อนก็ได้ มา โอ้ย ร้านนี้คือได้ตับหน่อยแท้ เราให้เช็ดบอกหลาย อันนี้มันเป็นปอดภาษาอีสานเนาะ นี่ เป็นปอด เนี่ย คาวบ่ เอา จริงๆ แท้ๆ มันก็สิมีกลิ่นอยู่หน่อยนึง มันก็มีกลิ่นหน่อยนึง แต่เขา มันก็เหมือนเครื่องในหมูบ้านเรา เหมือนเครื่องในหมู ทั่วไป เครื่องในหมูทั่วไปต้มตาดแต่ละนัด มันก็จะมีกลิ่นอยู่หน่อยนึงจ้ะ เห็นอยู่ มันต้องมีกลิ่นอยู่หน่อยนึง ซุนเดะกันนี่ก็มันสิมีกัน 약간 매운 거 해드릴까? เอาแบบเผ็ดว่าจังได๋ นี่น้ำ 매워 매워 ซุนเดะก็อร่อย จริง พูดถึงเป็นร้านก็เป็นร้านแบบข้างทางของสาวๆเนาะ ร้านข้างทาง มันเรียบร้อยสิ อันนี้เป็นต๊อกชุบ อันต๊อกซื่อๆแต่ทอด 하나 지금 드릴까? 이따가 드릴까? 이따가. เพิ่นก็ถามว่าเอาแบบเผ็ดหรือว่าเอา น้ำจิ้มเนี่ย ธรรมดา มันจะมีแบบเผ็ดกับแบบหวานของเด็กน้อยจ้ะ อันนี้เป็นต๊อกทอด แล้วอีกอันหนึ่งเพิ่นว่าเอาเดี๋ยวนี้หรือว่าหยังก็ อันนี้เอา น้ำทานนี่เอาเที่ย โอ้ ถึงนี่เป็นแบบคนละเลือดเนาะ นี่เจนหมักเลือดแล้วก็เอามาต้มจ้ะ ว่าแม่นนึ่งเด้ เพิ่นเอามาต้ม แล้วเพิ่นค่อยเอามาอุ่นนึ่งเอา นี่ 3,000 เลยนะ แล้วมันจะมีหลอดลม มีปอด มีตับหมู อันนี้อันละ 500 วอน 13 บาททะเลเดี๋ยวนี้นะ จะเอากินง่าย คิดไปตามเลย 35 15 บาทนี่นะ มันง่ายเลย เมื่อเขาบอกไปซั่น พี่เพิ่นประท้วงว่าเรตเงินเกาหลีเดี๋ยวนี้บ่ได้ เขาต้องเอาตรงๆ เพิ่นก็จะมีหยังวะ ตะเกียบ อิหยังวะเนี่ย ช้อนๆ หน่อย มีส้อม อันนี้เหรอ น้ำจิ้ม น้ำจิ้มหัวเย่ง เป็นนั่งข้างทาง เป็นนั่งข้างทาง แต่สะอาด ทานเลย เปิดถึงจักโมงมะ เปิดก็มีแก้วไว้ให้กินน้ำนะครับ อ๋อ อันนี้ก็เป็นขนมต๊อกจ้ะ เป็นแป้ง ตอนเดินกินได้เลย แต่ถ้าพูดถึงว่า ถ้าพี่ผมว่ามันคาวก็อาจจะไม่กินอยู่ เพราะว่ามันเป็นเครื่องในหมู ถ้าถามว่าคาวแท้บ่ บ่คาวจ้ะ เดี๋ยวมันก็จะแดงๆ ออกเป็นเลือดหมู ถ้ารสชาติก็เหมือนยังไงซะ แต่ว่าแหนมก็บ่แม่น เหมือนข้าวปั้นเลือด อันนี้เป็นวุ้นเส้นกั้นเลือดจ้ะ ถ้าบอกว่าข้าวกั้นเลือดก็มีแต่ของทางเหนือเนาะ บ่ได้จัก ฮู้จัก รู้จักมะ เขาบอกทางไหน แต่ไส้กรอกอีสานก็บ่แม่น แต่ไส้กรอกอีสานก็บ่แม่น เพราะว่าไส้กรอกอีสานมันมีหมูผสมแม่นบ่ล่ะ อันนี้บ่มีเนื้อเลยเด้จ้ะ ในไส้มันนี่นะ มันมีวุ้นเส้นของเกาหลีกับเลือดจ้ะ มันจะออกมันๆ มันๆ ครับ อร่อยเลย แต่ต๊อกเมื่อกี้นี่มันนิ่มกินแล้วตอนเช้าเนาะ เปิดขายอยู่สี่แยกก็ตลาดเนาะ ขายอยู่สี่แยกทางข้ามไปข้ามมา เพราะว่าเด็กน้อยโรงเรียนอยู่แถวนี้หลาย แต่แล้วก็เป็นคอนโดที่พักอหย่างหลาย การกินป้อนแบบนี้เอา แซ่บบ่ บ้านเหนือสาวๆ กินได้หมดอ่ะ บ่กินได้ปลาไหล บ้านเหนือกินอยู่ บ้านเหนือบ่กินได้ปลาไหลอ่ะ กินอยู่ แต่อยู่กับสาวๆ บ่ บ่ได้กินเลยจ้ะ ไม่กิน บ่กิน สาวๆ กิน ซึ่งมันกินเว้ยกับบ่แซ่บ บรรยากาศข้างทางอะไรก็สิประมาณนี้จ้ะ คนย่างไปย่างมา บ้านเพิ่นก็คนอยากนั่งกินนั่งกิน อยากซื้อห่อไปบ้านก็ซื้อไป จังซี้นะ ถ้าเฮาสิเข้ามาถามเพิ่นตะกี้เนาะ ถามว่าขาย 3,000 ขายบ่ เพิ่นก็ว่า 3,000 นั่นแหละ เริ่มต้น 3,000 นั่น นี่ดูเป๊ะเลยสิ อร่อย ว่าเดี๋ยวนี้มันเป็นช่วงที่นักเรียนก็เลยเลิกงาน เลิกโรงเรียนอยู่ มันบ่าย 4 โมงแดดอยู่เนี่ย จักหน่อยเด็กก็มากินเต็ม จักหน่อยเนี่ย จักหน่อยเต็ม บ่ได้จะนั่งในมื้อแลงเนี่ย อันนี้ก็ข้างในเป็นฮอทดอกเป็นสาวๆ เนาะ เป็นฮอทดอก ก็คือถามคือกัน ราดซอสแบบ ราดซอสธรรมดา หรือว่าจะคลุกน้ำตาล มันมีแบบคลุกน้ำตาลพร้อม ไม่รู้ แต่สามไม่สั่งหนู สั่งต๊อก กอดซื่อๆ เนี่ย จ้ะ แซ่บๆ ไปเลยค่ะ นี่ผมก็มาแวะซื้อกับสาวๆ บางคนก็เป็นร้านขาประจำเมืองสาวๆ เนาะ ซื้อไปให้ลูกกินตอนเลิกโรงเรียนเลย เอาไปแล้ว เด็กน้อยบ้านเขามักเด็กต๊อก แต่พอมันจอดรถลงเลยนี่ โอ้ เด็กน้อยบ้านของไอ้นัดหมู่อยู่หั่น การกินหมด อิ่มบ่ ฮะ อิ่มอยู่ ไม่ไปหากินอย่างอื่น จะได้ถ่ายคลิปให้พี่ๆ เบิ่งหลายๆ คลิป แม่นบ่ล่ะ เป็นคนขายอยู่เป็นประเทศไทยเนาะ เป็นรถหกล้อ ไอ้แถวในญี่ปุ่นก็มีนะ นั่นบ่ อาจารย์ แต่เปิดขายอยู่แถวสี่แยก สี่แยกอยู่นี่ครับ ต๊อก ลืมอันหนึ่งเด้อ ชาวชัน หิ้วกินเลย บ่ใส่น้ำจิ้ม ไป ชิมคำนี้เลยบ่าวเหนือ เป็นกี่คนเด้อเนาะ เดี๋ยวว่าชิมก็อิ่ม จานเงินมือครับ เอาละ 4,000 ไป 1,000 จ่ายเงินมา 4,000 บาท อุ๊ย 4,000 วอน 4,000 วอนเนี่ย นี่ กินน้ำมึง บ่ 저기요. 가세요. 네. ลด 4,000 โอ้ น้องจะให้ โอ้ย ก็พอขี่รถหนีจากมาหันลงหาหมู่แล้ว ซื้อบ่ไป ซื้อบ่ไปนำหมู่ มันเล่นนำรถพ่อ ให้แล้ว ไอ้ พ่อก็ได้ ไปจอดใส่ละ เออ ฉันตีพ่อดีดูบุรีอยู่เตี๋ย บ่ เฮ็ดได้แล้ว แซ่บบ่จอดจัง โอ้ ให้อีหลีเด้ไอ้ ให้ ยินดีให้อยู่เนาะ แซ่บบ่น่ะ มันก็แซ่บ แป้งต๊อกมันเหนียว แซ่บ โอ้ เผ็ดเนาะ ไปติดตามคลิปหน้านะครับ คลิปนี้ช่วยกดไลค์กดแชร์ เป็นคลิปง่ายๆ แต่พวกพี่อาจจะไม่ได้เห็นเนาะ หรือพวกพี่เขามาเที่ยวเกาหลีก็ เพิ่นบ่มีโอกาสได้มาสัมผัสจังซี่เด้ เห็นรถที่เขาขายแป๊บซี่ เห็นที่บ่าวเหนือถ่าย พี่เขาลองเข้าไปนั่งเบิ่ง แล้วเขาก็ชี้เอาว่าเอาเท่าไหร่ 3,000 เขาบอกเป็นก็เอาเงิน เพิ่มควักเงินมาได้ ซื้อ 2,000 มาขาย เอา เว้าก็เว้าได้จ้ะ อย่าว่าอวดเกาหลีอีกเถอะ คนเกาหลีบ่ฮ้ายบ่ดี เป็นพ่อค้าแม่ค้า บ่แม่น บ่ได้หมายถึงเฒ่าแก่ที่จ้างแรงงานผิดกฎหมายเด้จ้ะ เพิ่นแทบจะบ่โกงลูกค้าเลย เขาบอกเพิ่น 2,000 3,000 เขาบอกเพิ่นก็ได้ เพิ่นแทบจะบ่โกงเฮาเลยจ้ะ แต่ 500 นี่เพิ่นบ่ขายนะครับ 1,000 เพิ่นก็บ่อยาก นี่ 500 โอ้ ถ้า 500 นี่ขายอยู่ แต่ถ้าเป็นต๊อกบุกกี้นะ ต๊อกบุกกี้เดี๋ยวนี้ยังต่ำขึ้นก็ต้อง 3,000 ต้อง 3,000 ขึ้นจ้ะ มันเป็นค่าแรงเพิ่นขึ้น ของก็ต้องขึ้นเป็นธรรมดา เครื่องมันอันนี้ ไปติดตามคลิปหน้านะครับ ช่วยกดไลค์ กดแชร์ กด Subscribe บ่าวเหนือสถานเด้อครับผม สุขภาพร่างกายแข็งแรงทุกคน ร่ำรวยเงินทอง มีความสุขในทุกๆ วันนะคะ ครับ สวัสดีครับผม